సంజు శాలరీ వచ్చింది, బయటకు వెళ్దామా? వెళ్దాం. సరే తొందర డ్రెస్ మార్చుకో, నేను కూడా వస్తాను. సరే ఓకే. సంజు రెడీయా? కానీ రెడీ. నేను వేసుకున్న డ్రెస్ వేసుకోవాలా? నువ్వే నేను వేసుకున్నది వేసుకున్నావు. నీ దగ్గర ఇంకా వేరే బట్టలే లేవా? నేను వేసుకున్నవే వేసుకోవాలా? ఎందుకు నేను కొనుక్కున్నవే కొనుక్కున్నావు? ఏదో ఒకటి మ్యాచింగ్ చేసుకోకుండా నువ్వు ఉండలేవా? ఇప్పుడు నేనే మ్యాచింగ్ చేసుకున్నా, కలర్ మ్యాచ్ అవుతుంది, కనిపిస్తలేదా? నేను మార్చుకోను. శాలరీ ఎవరిది? ఇది తీసుకెళ్లేది ఎవరు? నువ్వు. మార్చుకోవాల్సింది ఎవరు? నువ్వా? సరే మరి నువ్వు రాకు, నేను వెళ్తా. సరే మార్చుకుంటా. తొందరగా కానీ అయిందా? ఇప్పుడైనా ఓకేనా? వెరీ గుడ్. అందుకే నువ్వు అంటే నాకు చాలా ఇష్టం, నా బంగారు చెల్లివి. అదే